เครียด ซึ่งออกอากาศทุกวันเสาร์แล้วก็วันอาทิตย์ ตั้งแต่ 3 ทุ่มเถิงเตี้ยงคืนนะเจ้า โดยทีมงานธรรมะคลายเครียดเจ้า ต๋อนนี้ช่วงประชาสัมพันธ์เล็กน้อย เจิญท่านสมัครเจ้า กำหนดการฟังรายการรถด่วนขบวนพิเศษในฤดูกาลเข้าพรรษาประจำปี 2562 จัดทำโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ สำนักงานวัฒนธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิสมาคมจังหวัดเชียงใหม่ สำนักงานจังหวัดเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นเชียงใหม่ ทศปช อำเภอเมืองเชียงใหม่ ดำเนินรายการโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ครั้งต่อไปเป็นครั้งที่ 4 ในวันพฤหัสบดีที่ 15 สิงหาคม 2562 ขึ้น 15 ค่ำ เดือน 11 เหนือ วัดเวฬุวัน ตำบลยางเนิ้ง อำเภอสารภี เวลา 20 นาฬิกาเป็นต้นไปเนาะ เจ้า ศีลต่อไปนี่ตรงกับวันพัดนะเจ้า วันพัดตี้จะถึงนี้นะเจ้า 15 ค่ำ เป๋นศีลใหญ่ตวยนะเจ้า ก็ไปฟังกั๋นได้นะเจ้า รถด่วนขบวนพิเศษ คุณผู้ฟังเจอท่านสมัครตี้ไหนก็ฝากซองตี้จะทำบุญมาได้กั๋นแล้วกั๋นนะเจ้า มีอยู่ก่อ ก็เป๋นหลวงพ่อพระครูปริยัติอนุศาสน์เนาะ ก็จะได้ไปรับตราตั้งเนาะ ที่ปรึกษาเจ้าคณะอำเภอเมืองเชียงใหม่ ในวันที่ 17 สิงหาคม 2562 เวลา 13 นาฬิกา ณ วัดพระธาตุศรีจอมทอง อำเภอจอมทอง จังหวัดเชียงใหม่เนาะ เจ้า ก็น้อมมุทิตาสักการะเนาะ 17 วันนี้วันที่หยัง ที่ 11 แต่งตั้งที่ปรึกษาเจ้าคณะอำเภอที่ 20/2562 นะ ก็เป๋น อ่านเนาะ เจ้า ครับ ก็กราบมุทิตาเนาะ เจ้า แล้วเปิ้นจะฉลองก่อ หรือว่าใด ก็ยังไม่รู้เนาะ ไปฮับตราตั้งบ่ได้ก่ะ บ่ได้เนาะ เจ้า ต่อไป ต่อไปก็ เป็นวันแม่แห่งชาติเนาะ แล้วก็แม่พันปีหลวง แล้วก็มีเจริญพระพุทธมนต์ ทำบุญตักบาตร ปฏิบัติธรรมทุกวัดทั่วประเทศเนาะ แล้วก็ปักธงตั้งฉายาลักษณ์รูปพระราชินีพันปีหลวงเนาะ เจ้า ก็คงมีเท่านี้เนาะ เจ้า แล้วก็มีเรื่องสอบนักธรรมอะเนาะ วันสอบธรรมสนามหลวงประจำปี 2562 แม่กองธรรมสนามหลวง กำหนดธรรมสนามหลวงประจำปี 2562 เพื่อเข้าสอบวัดความรู้ การศึกษาพระปริยัติธรรม แผนกธรรม ตามหลักสูตรของคณะสงฆ์ทั่วราชอาณาจักร นักธรรมตรีสอบในวันที่ 7 8 9 10 ตุลาคม 2562 นักธรรมชั้นโทเอก สอบวันที่ 13 14 15 16 พฤศจิกายน 2562 ธรรมศึกษาชั้นตรีโทเอก สอบวันที่ 29 พฤศจิกายน 2562 ครับ ตอนแรกก็ว่าจะไปอบรม เป็นพี่เลี้ยงอบรมพระคิลานุปัฏฐากที่วัดท่าตอนเนาะ ของคณะสงฆ์จังหวัดเชียงใหม่ ไป ท่านสมัครนะกะ ก็ได้บอกท่านสมพรไว้แล้ว แต่หลวงพ่อ ลวงพ่อเจ้าอาวาสก็หื้อไปตี้วัดพระธาตุศรีจอมทองเนาะ เจ้า ตี้พระกีฬาตี้จะไปอบรมก็มีตุ๊ลุงรัฐวัดฝายหินกับท่านลูกศิษย์ตี้วัดเนี่ย ตรงหน้าโรงพยาบาล ตรงเลยแม่ริม วัดแม่หยวกเนาะ สองรูป วัดแม่หยวก วัดพระนอนขอนม่วงก่อ วัดแม่หยวกกับวัดฝายหินเนาะ อำเภอละสองรูปเนาะ ทั่วเมืองเชียงใหม่ ทั่วจังหวัดเชียงใหม่ ขออภัย ก็ส่ง หลวงพ่อรัฐก็ได้มีเจตนาเนาะ ก็ได้ชวนกับลูกศิษย์ตี้เคยอยู่บริษัททิศ ต๋อนนี้ท่านจบไปแล้ว ก็อยู่วัดแม่หยวกเนาะ แล้วก็อำเภอ ทุกอำเภอ อำเภอละสองรูปเนาะ ไปอบรมเป๋นพระกีฬาเหมือนกับตี้ไปอบรมตี้ข้างโรงแรม ตี้ใก้ๆ วัดเจ็ดยอด ใก้ๆ วัดเจ็ดยอดอะ เลยเมย่ามาหน่อยเนาะ แต่อันนั้นรุ่นแรกของเชียงใหม่เนาะ ก็เพราะจะได้ดูแลตั๋วพระภิกษุเอง แล้วก็ดูแลเพื่อน โรงแรมทาริน เจ้า แม่นก่อ แต่พระอาจารย์ดอกเตอร์พิสิทธิ์ก็อยากให้ช่วยดูแลแล้วก็ช่วยขยายตวยเนาะ ก็ ก็ช่วยทั้งอันดูแลสามเณรเนาะ ดูแลความเจ็บไข้ได้ป่วย ตุ๊ลุงบ้างเนาะ เจ้า หลวงพ่อบ้างก็ต๋ามโอกาสเนาะ ว่า ก็สำหรับตางน้องใหม่นี่ก็จะมีวันตี้ 16 มกราคมนะเจ้า จะมีก๋านพบปะสังสรรค์แลกของขวัญกั๋นนะเจ้า ตั้งแต่แม่งายเป๋นต้นไป ก็จะมีก๋านตอบปัญหา อะหยังอ้อ อะหยังอ้อนี่ห้าข้อนะเจ้า แล้วก็จุดจุดจุดนี่ท่านสมัครรับผิดชอบไปห้าข้อก็แล้วกั๋น อะหยังอ้อนี่น้องใหม่รับผิดชอบเน่อเจ้า จะถามเอง จะถามสดๆ อัน ตรงกับวันครูกับวันนั้น บ่ฮู้เหมือนกั๋น แล้วก็ ก็วันครั้งก่อนมันตรงวันครูเนาะ แล้วเพลงลูกทุ่ง ห้าเพลง เฮาจะบ่เอายากนะเจ้า จะเอาง่ายๆ จะเอาแบบตอบกำเดียวล่นกั๋นมาลุบๆ นะ เออ แล้วก็จะมีเพลงสตริงนะเจ้า สามเพลง แล้วก็สากลแหมสองเพลงนะเจ้า รวมแล้ว 20 รางวัลด้วยกั๋น ต๋อนนี้เนี่ย เจ้าไอ้หนุ่ยมาแล้วนะเจ้า สตางค์ค่าไฟฟ้า 1,500 บาท พร้อมรางวัลมอบหื้อน้องใหม่แล้วนะเจ้า และน้องใหม่ก็สมทบสตางค์ตั๋วเก่าไปแหม 1,500 บาท พร้อมกับรางวัลตี้จะมอบหื้อคุณผู้ฟังในวันตี้ 16 เดือนมกราคมนะเจ้า พร้อมกับวิทยุแหมคนละเครื่องนะเจ้า แม่บุญจะใดก็ลองถ่ายวิทยุ ถ่ายรูปนะเจ้า ลงหื้อกับคุณผู้ฟังผ่อลอ ว่าหน้าต๋ามันเป๋นจะใด วันนี้แม่บุญมาเอาแล้วนะเจ้า ซุ่มเสียงดีเนาะ วิทยุแบบนี้ใช้ได้เลยนะเจ้า ใผได้ไปก็โชคดีไป ได้ฟังซุ่มเสียงชัดเจนขึ้นเจ้า ส่วนคุณผู้ฟังจะต่อยอด บำรุงไฟฟ้าเนาะ ค่าน้ำค่าไฟ หรือว่าเฮาจะมาทำบุญผ้าป่ากั๋นเนี่ย วันตี้ 16 เดือนมกราคม ก็เพิ่มเติมกั๋นได้นะเจ้า มาตางท่านสมัครก็ได้เจ้า มาตางน้องใหม่ก็ได้เจ้า แต่ว่าตางแถวบ้านนี่เฮายังบ่ได้บอกใผเตื้อ เดี๋ยวใก้ๆ ก่อนเจ้า เดี๋ยวน้องใหม่จะไล่บอกเปิ้นนะเจ้า ถ้าบ่บอกเปิ้นก็บ่มา เปิ้นก็กั๋วบ่มาเจ้าเนาะ แต่เจ๊านี่ แม่แดง แม่แดงเปิ้น บ่ฮู้เปิ้นฝากอะหยังพ่องนะเจ้า น้องใหม่ก็บ่ฮู้เหมือนกั๋น แต่ว่าแม่แดงนี่ก็สมทบเจ้า แต่ว่าเปิ้นยังบ่ได้เป๋นตั๋วสตางค์มาเตื้อ 1,000 บาทนะเจ้า แล้วก็ท่านสมัคร 1,000 บาท สองท่านนี้แปะไว้ก่อนเนาะ เนาะ ก็ แปะไว้ก่อน ก็ฮู้ทีหลัง ได้หนุ่ยนี่จ่ายแล้ว มาแล้วจ่ายเลย พร้อมกับบิลโทรศัพท์ บิลโทรศัพท์จะฮักษาไว้หื้ออาจ๋ารย์นะเจ้า ได้มานี่ก็จะหื้ออาจ๋ารย์ไป บ่เอาคืนนะเจ้า สตางค์บ่เอาคืน เอาสมทบบำรุงค่าน้ำค่าไฟอย่างประมาณเนี้ยเนาะ เอาโทรศัพท์ยังไปดังตะปู้น เจ้า แล้วต่อไปเจ้าเนาะ ต่อไปเลย พุทธประวัติธรรมะเจ้า เจ้า ได้ ได้ ธรรมศึกษาชั้นโท วิชาพุทธประวัติ เหตุใดโสณกุฏิกัณณะต้องเป็นสามเณรอยู่ถึง 3 ปีจึงได้อุปสมบท เหตุใดโสณกุฏิกัณณะต้องเป็นสามเณรอยู่ถึง 3 ปีจึงได้อุปสมบท ก็พระพุทธองค์ไม่ทรงบวชให้ ขอสงฆ์ไม่เป็นใหญ่รับบวชกุลบุตร ขอไม่มีพระอุปัชฌาย์บวชให้ ง อวันตีชนชนบท มีภิกษุไม่ถึง 10 รูป อวันตีชนบท อยู่บ้านนอกกั๋นเนาะ วัดบ้านนอก หาตุ๊เจ้ายากกั๋นเนาะ บางวัดก็มีตนเดียวนะเนาะ มีหลวงพ่ออยู่ตนเดียว หรือว่ามีหลวงพี่พ่อง มีเณร บางวัดก็ไม่มีเณรนะเนาะ ตี้บ้านนอกไก๋ๆ นู่นน่ะ โทรมาได้เลย 0821928360 052010462 เบอร์หน้าไมค์ 0926436538 บอกบ่ได้ โทรศัพท์มันเนี่ย เจ้า โทรมาใหม่เน่อ สายหลุดไปเนาะ จริงน่าจะอ่านคำถาม 17 สองรอบ กะ วิชาพุทธประวัติ ข้อ 1 ถามว่า เหตุใดโสณกุฏิกัณณะต้องบวชเป็นสามเณรอยู่ถึง 3 ปีจึงได้อุปสมบท ก็พุทธองค์ไม่ทรงบวชให้ ข สงฆ์ไม่เป็นใหญ่รับบวชกุลบุตร ค ไม่มีพระอุปัชฌาย์บวชให้ ง อวันตีชนบท มีภิกษุไม่ถึง 10 รูป โทรมาได้เลย ก็ไม่ยากนะ วางข้อคอควายกับงองูเจ้า ลูกวาง เจ้า หมอดีครับ เจ้า ไอ้นึก ผมออกกอไก่กงกแตนว่าก่อนนั้นนะครับ เอากอไก่กงกก่อน แล้วใหม่ก็ตัดแล้วมาเดี๋ยวนี้ ว่าเอาเฉพาะคอควายกับงองู อย่างอันเอาคอควายครับ ฮะ ขอเอาคอควายครับ คอควาย โอ้ย คอควายเขาว่า เจ้า ครับผม เจ้า ไอ้ งองูครับผม งองู ครับ เจ้า ครับ สายตรงนี้เจ้า เอาแม่ม่วง เออ แม่แดง แม่แดงว่าจะได้ แม่แดงเอา โดยไผก็ ข้ององูเนาะ แม่เนาะ เจ้า วัดบ้าน แม่มันจะได้แต่ไอ้หนุ่ยว่าไอ้หนุ่ยจะออกคือแม่เอง ฮะ ไอ้หนุ่ยว่าไอ้หนุ่ยจะออกคือแม่เอง ถามไอ้หนุ่ยกันเด้อ เจ้า เจ้า ไอ้หนุ่ยก็โทรมาแล้วเจ้าแม่ เจ้า เจ้า จะเอาคอควายเด้อ ตัวเอง เจ้า นะ เนาะ อันแม่บัวเนาะ เจ้า ไอ้หนุ่ยเปิ้นสตางค์ออกมาเรียบร้อย กั๋วเป๋นหนี้ว่ะ โอ้ เออ โมสังโฆ เช้าจะเถิงเดือนมกรากั๋วเป๋นหนี้ว่ะ เออ ฟังใจ๋ก่อน ฟังใจ๋เจ้า เจ้า เจ้า แม่จัน แม่จัน เอางองู งองู วัดบ้านนอกเนาะแม่ เจ้า งองูต๋ามเมียงเมียง งองู เออ ลืมไหว้สาท่านสมัคร พิสมัย เจ้า ดีนะเจ้า เจ้า มีแถมก็คุณผู้ฟัง วันนี้บ่าวธงชัยบ่หันโทรมานะเจ้า ปี้ต๋องเหรอ ปี้ต๋องนั่งหลับไปแล้วก่ะ มันฟังไปฟังไปมันเคลิ้มเน่อ หลับไปหน้าซื่อเหมือนกั๋นนะเจ้า แม่นวลเหรอ แม่นวลก็บ่หันโทรมาแล้ววันนี้ ได้ยินเสียงแม่นวลนะเจ้า ผู้เตื้อนี่ ธรรมะพุทธประวัตินี่แม่นวลจะโทรมา ปี้สาวต้นตาลแล้วเจ้า โทรได้เน่อ โอ้ เดี๋ยว เดี๋ยว เจ้า เจ้า มาตางสายน้องไหม ขอไปตาง 092 4643 นะเจ้า 6538 ยังรออยู่นะเจ้า โทรตันอยู่เน่อ เจ้า เจ้า แม่นวล เจ้า ไหว้สาท่านสมัครนะเจ้า เจ้า เจ้า ข้าอาจ๋ารย์โต เจ้า เจ้า อันนี้เพลงเจ้าว่าธรรมะเจ้า ธรรมะเจ้า ธรรมะ อ๋อ นั่นเจ้าค่ะ มาเปิดประเดี๋ยวนี้เจ้าน้องไหม เจ้า เจ้า สมาธิ ว่าบ่หลับอีกก้าเนาะ บ่หลับเจ้า นอนอยู่ตางลุ่มอะเจ้า นอนซักผ้าเนี่ย อยู่ตางบ้านก็เลยบ่ได้เข้า เจ้า เจ้า ธรรมะก็อะหยังก็เจ้าน้องไหม ก็คำถามเจ้า ท่านสมัคร ทวนหน่อย เหตุใดโสณกุฏิกัณณะต้องเป็นสามเณรอยู่ถึง 3 ปีจึงได้อุปสมบท ก พระพุทธองค์ไม่ทรงบวชให้ ข สงฆ์ไม่เป็นใหญ่รับบวชกุลบุตร ค ไม่มีพระอุปัชฌาย์บวชให้ ง อวันตีชนบท มีภิกษุไม่ถึง 10 รูป อันนี้บ่เกยได้ยินเลยเจ้า แต่ขอเดาได้ปะเจ้า เจ้า เอาข้อสุดท้ายอะเจ้า ข้อสุดท้าย งองูเนาะ เจ้า เจ้า เดาเอานะเจ้า เจ้า ได้แม่ เจ้า ดีเจ้า เจ้า ดีเจ้า แม่นวล เจ้า แม่นวล เฉลยนะเจ้า เหตุใดโสณกุฏิกัณณะต้องเป็นสามเณรอยู่ถึง 3 ปี เพราะว่า อวันตีนชนบทมีภิกษุไม่ถึง 10 รูป ใช่ ใช่แล้วเจ้า ตั้ง 3 ปีเนาะ รอ เจ้า มันบ่มีแล้ว คนเดียวก็บวชบ่ได้ สองคนก็บวชบ่ได้เนาะ งองูนะเจ้า ใผตอบงองูถูกต้องนะเจ้า คำถามข้อต่อไป เจ้า สักกทิศ ปรมัตถิมทิศ ทิศเบื้องหน้า คือข้อใด ก บิดามารดา หรือพ่อแม่ ข ข ครูบาอาจารย์ ค ภรรยาสามี ง ญาติมิตร อยู่ในทิศทั้งหกเนาะ เจ้า ข้อนี้ง่ายเจ้า ปุรัตถมทิศ คือทิศเบื้องหน้า ทิศเบื้องหน้าเราเนาะ เจ้า ก พ่อแม่ ข ครูบาอาจารย์ ค ภรรยาสามี ง ญาติมิตร เหตุการณ์มันก็ใบ้อยู่แล้วเนาะ บอกอยู่แล้วเนาะ เนี่ยก็ตอบมาได้เลย ก ข ค ง 052 010 462 ว่าเบอร์ 053 810 406 ไม่เนาะ น้าไหมก็เลยอยู่ใน 226058 ครับผม เจ้า กอไก่กงอกครับ ฮะ กอไก่กงอกครับผม เอาเดาด้วยเหตุการณ์หรือว่า เหตุการณ์ สุ่ม ก็ สุ่มเอาครับผม กอไก่ บิดามารดา สุ่มเอาก่ะ อ๋อ บิดามารดาเนาะ อ้ายหนุ่ย กำนัน กำนัน เป๋นพ่อกำนันหนุ่ยละ เลือกได้เลยเน่อ ครับ ครับ เจ้า กอไก่ ชื่อว่ากั๋นนั้นนะครับ อ้ายหนุ่ย เออ อ้ายนึก ตวยพ่อกำนัน ตวยพ่อกำนันนะครับ ตวยพ่อกำนันเนาะ ทิศเบื้องหน้า ครับ คุณพ่อคุณแม่เนาะ ครับ คุณพ่อคุณแม่ครับ เจ้า ได้ ได้ อันนี้แต่งเอาเองเนาะ เจ้า มาสองสายเลย เจ้า กอไก่อย่างเปิ้นนะเจ้า กอไก่อย่างเปิ้น แม่อย่างนะ เจ้า เจ้า แม่ก็ แม่กันหา เจ้า เจ้าแม่ แม่นวล เจ้า ตอบเหมือนเปิ้นเนาะ เจ้า แม่นวลมาตัง 061 เนาะเจ้า ตอบเหมือนเปิ้นนะเจ้า แม่นวล ทิศเบื้องหน้าคือ จะเฉลยอะ เดี๋ยวรอกำเนาะ เจ้า เจ้า กอไก่ตวยเปิ้นเนาะ เจ้า เสียงก้องเนาะ วันนี้ไอ้บ่าวทองแดงก็บ่ได้ยิน เออ บ่ได้ยินจะหลายคน ไอ้บ่าวทอง ไอ้เบิร์ดก็บ่ได้ยิน ไม่รู้ไปไหนเนาะ เดี๋ยว มีสายมา แม่รับ อ๋อ เป๋นแม่แดงนานละ แม่แดงก็มาเตื้อ เนาะ มาตางสายหันสมัครนะ มาหลายครั้งแล้วนะ อ๋อ ตอบมาได้เลย ก็จะได้บอกหน้าที่ด้วยเนาะ ทั้งสองฝ่าย ได้เวลาแล้วก่ะ น้าไหม หมดหรือยังเนาะ โทรมาได้เลย อยู่ในทิศทั้งหกเนาะ อยู่ในธรรมะ นักธรรมชั้นตรี หรือว่าธรรมศึกษาชั้นตรีเนาะ เจ้าแม่ เจ้า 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 ตอบข้อไหน อ๋อ แม่แดงเหรอ เจ้า เอาตวยเปิ้นนะอ่ะ เอาตวยไหนก่อน ไอ้หนุ่ยเนาะ เจ้า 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 อุ๊ย เจ้า เฉลยเจ้า สักกทิศ ข้อหนึ่ง ปุรัตถิมทิศ คือทิศเบื้องหน้า คือหมายถึง บิดามารดา คุณพ่อคุณแม่เนาะ เจ้า หน้าที่ท่านก็มีแนะนำไม่ให้เราทำความชั่ว สอง ให้เราตั้งอยู่ในความดี สาม ให้เราศึกษาศิลปวิทยาเนาะ ให้เราเรียนตั้งแต่เด็ก สี่ หาคู่ครองที่ดีให้ ห้า มอบสมบัติ ให้เมื่อถึงเวลาอันสมควร หน้าตี้ของลูกหลานเนาะ หน้าตี้ของบุตร หนึ่ง ท่านเลี้ยงเรามา ก็เลี้ยงท่านตอบ สอง ทำกิจของท่าน สาม ดำรงวงศ์ตระกูล สี่ ทำตนให้สมกับที่ได้รับมรดก ห้า ทำบุญให้เมื่อท่าน ทำบุญให้เมื่ออุทิศให้ท่าน เมื่อท่านจากเราไปหรือว่าท่านตายไปเนาะ เนี่ย เป๋นหน้าตี้ของฝ่ายพ่อและแม่เนาะ พ่อแม่ เจ้า พ่อแม่ลูกเจ้า ต่อไปเป๋นคำถาม เอา หาไว้นี่ เป๋นคำถาม คำถามอะไร หัวเราะอยู่ได้คนเดียว แป๊บนึ่งเนาะ เอาพับไว้แล้วไปไว้ไหนละ เป๋นวิชาธรรมะ ธรรมะนะเจ้า ถามว่าตั้งใจศึกษาปฏิบัติตามศีล สมาธิ ปัญญา ตรงกับคารวะข้อใด ก พระพุทธ ข พระธรรม ค พระสงฆ์ ง การศึกษา เป๋นธรรมศึกษาชั้นตรีเนาะ อ่านแหมรอบ ตั้งใจศึกษาปฏิบัติตามศีล สมาธิ ปัญญา ตรงกับคารวะข้อใด คารวะใด คารวะหรือว่าคารวะ คารวะ ก พระพุทธ ข พระธรรม ค พระสงฆ์ ง การศึกษา มีความตั้งใจ ประพฤติศีล สมาธิ ปัญญานะเจ้า ตรงกับข้อใด เจ้า ศีล สมาธิ ปัญญา มันอยู่ในมรรคมีองค์แปดเลย แล้วมันจะตรงกับข้อไหน มรรคมีองค์แปดเจ้า คารวะ คารวะเนาะ อ๋อ ครับ เดานะครับ พระสงฆ์ครับ ฮะ พระสงฆ์ครับ พระสงฆ์เนาะ ครับ เจ้า คารวะ เจ้า ก็คือความเคารพเนาะ เคารพ ความนับถือ เจ้า เหมือนกั๋นนะเจ้า เจ้า ว่า เอากอไก่ กอไก่ เจ้า กอไก่ พระพุทธเนาะ เจ้า เจ้า ตั้งใจ๋ศึกษาปฏิบัติธรรมต๋ามศีล สมาธิ ปัญญา ตรงกับคารวะ คารวะก็คือ ความเคารพ คารวะ ความเคารพ ความนับถือ แสดงความเคารพเนาะ ครับ เจ้า ผมขอเดาก่อนนะครับ ขององูครับ ข้ององู อ้ายนึก ครับ งองูเนี่ยหยังนะ งองูหยัง พระสงฆ์เนาะครับ การขีด การเขียน การท่อง การบ่น การเรียน การศึกษาครับ เจ้า ตี้ตั้งใจ๋เฮียนนะครับ อันนี้เนี่ย ข้ององู ครับ เจ้า ข้ององู ครับ เอาข้ององูนะครับ คำว่าคารวะก็มีความหมายว่า ความเคารพ ความนับถือ แล้วก็การแสดงความเคารพเนาะ เคารพนอบน้อม ต่อ เจ้า พระรัตนตรัย เข้ากอไก่นะเจ้า แม่จัน เจ้า เคารพนอบน้อมพระพุทธเจ้าอะเจ้า เจ้า เป๋นสายแม่แดงนะเจ้า อ๋อ โทรสายนี้ได้เนาะ เจ้า นี่โทรนั่นมันบ่ติดอะ ไม่เป็นไร เอาตรงนี้ก็ได้ 052 ก็บ่ติดอะ 052 น้ำใหม่อยู่ อ๋อ ก็ถึงว่า น้ำใหม่อยู่เจ้า น้ำมันม้อย เห็นละ แล้วก็อัน 058 นั่นเหรอ 226058 เนี่ย น้ำใหม่อยู่เนี่ย แล้วก็ 010426 นั่นเหรอ อันนั้นใจ๊ได้ อ๋อ อันนั้นม้อยได้ละ อันนั้นใจ๊ได้อยู่เจ้า เดี๋ยวตอบไปเปิ้นเน่อ ไอ้นี่กะ ไอ้นี่ ไอ้นี่กองูเน่อ เนี่ย 010 010 ใจ๊ได้เน่อ เจ้า แม่บุญว่าใดก็ แม่ใจ๊ 010 นี่เหรอ อีก อ๋อเหรอ เจ้า 052 010462 เจ้า โทรได้เนาะ เจ้า โทรได้กะ เป๋นหยัง เจ้า ก็บ่เป๋นหยัง เข้าสายน้ำใหม่ก็ได้เนาะ ได้ยินก่อ แม่บุญได้ยินเสียงแม่แดงก่อ ได้ยินกะ ได้ยินชัดแจ๋ว อันนี้วิทยุใหม่เหรอ เปิ้นมาเหรอ เจ้า เจ้า มันได้ใหม่แล้วเนาะ มันก็บ่มาแอ่วแม่แดงเลยอะ เมาไปซื้อผักลาอะ แม่แดงก็อยู่บ้านนั้นรอ เถิงไอ้หนุ่ยอะ เจ้า ผักลามันจะแก๋งหน่อ แก๋งกิ๋นแมลงอะ เหมาะ ลำก่อ เออ ลำ ได้หน่อไปเหรอ หน่อไม้บงอะ เอามาแก๋ง ได้หน่อไป ลองว่า อ้าหนุ่ย ถ้าแม่บุญมีไหนยังบ่มาตอยเนาะ ไปซื้อผักลาอยู่อีหว่า โอ้ นั่นสิมาซื้อหลังโลตัสตี้ใก้ๆ กับร้านแม่แดงอยู่อะ เจ้า เออ ต๋อนแรกไปแล้วบ่ปะ 10 บาท โอ้ เออ เจ้า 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 วันใหม่จะหื้อหนุ่ยไปส่งหาแม่บุญเน่อ เจ้า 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 เอาก็ข้อกอไก่ไปเปิ้นเน่อ ข้อกอไก่ไปเปิ้นเนาะ เจ้า โอ้ย กดวาง กดวางให้แม่ หาปุ่มกดไม่ได้ก็ เออ อยู่คนเดียวคนตางอู้กั๋นได้อยู่เนาะ คนนึ่งอยู่ในเวียง คนนึ่งอยู่ป่าข่อย คนนึ่งอยู่ดอนตัน คนนึ่งอยู่วัดฝายหินเจ้า เอาละ ใผจะตอบถูกวะเนี่ย แม่จัน แม่จันตอบกอไก่เนาะ เจ้า เฉลยเนาะ ตั้งใจศึกษาปฏิบัติตามศีลสมาธิปัญญาตรงกับคารวะใด ข้อขอไข่ พระธรรม ในคารวะนี้การแสดงความเคารพนับถือคารวะหก ที่ควรเคารพหกประการ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า การศึกษาและความไม่ประมาท และการปฏิสันถาร การต้อนรับปราศรัย สรุปแล้วเต้าหมดลึงเจ้า ไปกอไก่ตึงงองูหมด มาดูปากกระตือนตัวนี้ ข้อนี้ก็มันมีตั้งหกข้อเลยเนาะ ถูกตั้งหกข้อ แต่ในปากกระตือนนี้ก็เอาพระธรรมเนาะ พระธรรม ตั้งใจศึกษาปฏิบัติตามศีลสมาธิปัญญาเนาะ เจ้า ข้อต่อไป เอาประวัติศาสตร์พ่องเนาะ ธรรมะมันข้องกะ ชาเบญจศิลป์ วินัย ธรรมศึกษาชั้นตรี สอบในสนามหลวง วันศุกร์ตี้ 26 พฤศจิกายน 2553 สุมาเต๊อะเนาะ ถามว่า ภรรยาท่านได้แก่หญิงประเภทใด คำว่าภรรยาท่านได้แก่หญิงประเภทใด ก หญิงไม่มีสามี ข หญิงมีสามี ค หญิงหย่าสามี ง หญิงสามีตาย คำว่าภรรยาท่านได้แก่หญิงประเภทใดเนาะ ตอบมาได้เลย ก หญิงไม่มีสามี ข หญิงมีสามี ค หญิงหย่าสามี ง หญิงสามีตาย ข้อง่ายๆ นะเจ้า เป๋นอยู่ในวิชาเบญจศีล เบญจธรรมเนาะ เจ้า อยู่ในศีล อยู่ในธรรมเนาะ 052010462 เข้าไปสายหน้าไมค์ก็ได้ เจ้า แม่นวลเอาขอไข่นะจ๊ะ ขอไข่ เจ้า ขอไข่เนี่ย อย่างแค่สมัคร ขอไข่ หญิงมีสามี เจ้า ยังอยู่กับสามีอยู่เนาะ หญิงมีสามี เจ้า เจ้า แม่ กอไก่แน่ๆ ฮะ กอไก่เหรอ กอไก่ คิดหื้อดีนะ ภรรยาของท่านนะ คิดหื้อดีนะ ฟังกำถามดีๆ นะ คิดหื้อดี กอไก่บ่ถูกแน่ๆ เอ้า ยังบ่ถูกไป ถูกแน่ๆ อันเอาขอไข่ไปเปิดเนาะ มีสายต่อมาเนาะ ฮะ เจ้า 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 แม่ฟังดีๆ เนาะ ฮะ เอาขอไข่เจ้า มีสามีเนาะ เจ้า ภรรยาท่านเนาะ เจ้า เจ้า ความหมายเนาะ ฟังกำถามดีๆ เจ้า เอาตวยเปิ้นน่ะเจ้า แม่จัน เจ้า เปิ้นแม่กันมาแล้ว ครับผม เอากอไก่กองกครับผม กอไก่กองก ครับ เปิ้นว่ามันบ่ถูกนี่เอาอยู่ ฮะ บอกแล้วว่ามันบ่ถูกก็ยังเอาอยู่ เอาฟังกำถามดีๆ อัน เอาขอไข่ครับ ว่าบ่ถูกบ่ ขี้แม่แดงอยู่งอมไปละกำมานะ ครับ เป๋น อันนี้จ่าหนุ่ยหรือว่าลุงหนุ่ย ครับผม เรียกว่าอะไร จ่าหนุ่ยครับ จ่าหนุ่ยหรือว่าลุง เป๋นอะไรนะ ตี้เขาบอก เขาบอก มีคนบอกหื้อยู่นะ เที่ยงทางละ ฮะ มีคนบอกสองทางละ มีคน เขาเรียกว่าอะไรนะ กำมือ อุตส่าห์ซักหลังไว้ยังจะไปอยู่ มันจะใช้กับกำนี้ได้ปะ เปิงปะ ซี้โพงหื้อกระรอก หรือว่าใช้บ่ได้เนาะ หรือว่ามันจะเหมาะวะ เอาว่ามันบ่ถูกนี่จะไปอยู่นะ เขาเรียกว่าผู้เตือนกะ เจ้า ผู้บอกให้เลี่ยงเนาะ ให้เลี่ยง เจ้า ไอ้นึกตอบมาหรือยัง ยังเลย ไอ้นึกเข้าใจ๋ บ่ต้องกึ๊ดเมิน ข้อนี้ง่ายเจ้า วางสายตะปุ้นดีหรือยัง เข้าได้ก่อน ขณะนี้ช่องสัญญาณไม่ว่าง กรุณารอสักครู่ แล้วกดเลขหมายอีกครั้ง จะลองทดลองดู ฮะ เอ้า แม่โทรมาใหม่เนอะ ตะกี้กดอีกเครื่องแล้ว จะมาฮับอีกเครื่องแล้วมือไปชนเอาไอ้ลูกกุญแจตรงวางไอ้ตรงหูวางอะ แต่ไม่มีหูวางทุกอันนั่นน่ะ แต่เอา มัน เขาเรียกว่าไง แม่กุญแจมาวางไว้เนาะ เจ้า สวัสดีครับ เจ้า ไอ้นึก ตวยเปิ้นครับ ตวยเปิ้นข้อไหน ฟังกำถามดีๆ นะอ้าย ข้อขอไข่นะครับ ขอไข่นะ ครับ ภรรยาท่านน่ะ ครับ เนาะ อยู่ในเบญจศีลเรานี่แหละ เจ้า เจ้า ถ้าบ่มีแล้วก็ บ่มีจะได้เฉลยนะเจ้า เอาไปไว้ไหนอะ ข้อ หญิงมีสามีเนาะ จ๋ำได้อยู่ ขอไข่นะเจ้า ขอไข่ถูกต้อง พอดีเอาไว้หลายซับซ้อนเนาะ คำว่าภรรยาท่านได้แก่หญิงประเภทใด ข้อที่ถูก เป็นภรรยาท่านนี่ได้แก่หญิงมีสามีเนาะ มีสามีก็ ถ้าเอาข้อกอไก่แล้วไม่เป็นเหรอ ภรรยาท่าน ก็บอกอยู่แล้วเหรอ ไม่ใช่ ถ้าเอาข้อกอไก่ตะกี้ ไอ้หนุ่ยกับแม่แดงเอาไปกอไก่ กอไก่หยัง เอ้า กอไก่กา กอไก่ อีกสักแป๊บหนึ่ง กอไก่ หญิงไม่มีสามี มันจะเป็นภรรยาท่านได้ยังไง พิจารณาคำถามเนาะ ก็ทวนให้อยู่ ฟังคำถามมันชัดเจนเนาะ หรือว่ามึนก้า หรือว่าจะไง ไม่ใช่หลับใน อ๋อ หลับในยังไง โทษที เจ้า บอกโทรศัพท์ท่านสมัครผิด เอาตั๋วใดไปใส่ตั๋วใดไม่รู้ เดี๋ยวดูเวลาหน่อยหนึ่ง 4 ทุ่ม 48 นาที เอาคำถาม ไป คำถามประวัติศาสตร์ล้านนา ป.6 ขณะที่พระเจ้ามังรายปกครองหัวเมืองในล้านนาตะวันตก ราชวงศ์ใดปกครองลุ่มน้ำน่านในล้านนาตะวันออก ก ราชวงศ์จามเทวี ข ราชวงศ์ภูคา ค ราชวงศ์ละวะจังราช ง ราชวงศ์ล้านช้าง ขณะที่พญามังรายปกครองหัวเมืองในล้านนาตะวันตก ราชวงศ์ใดปกครองลุ่มน้ำน่านในล้านนาตะวันออก ก ราชวงศ์จามเทวี ข ราชวงศ์ภูคา ค อราชวงศ์ ละวะจังราช จังกราช ขออภัย ข้อ งอ ราชวงศ์ล้านช้าง ตกลงก็เดาเนาะ คุณผู้ฟัง ข้อนี้ขอตอบก่อนเต๊อะ ก็แบ่งกั๋นตอบเนาะ ก็จะตอบงองูเจ้า ล้านช้าง อาจจะเอากอไก่ขอไข่คอควายก็แล้วแต่เจ้า เอามาเลย 052010462 เจ้า เจ้าน้องไหม เจ้าแม่นวล แม่นวลเอาข้ององูนะคะ งองู งองูเหมือนน้องไหมเนาะ อ๋อ เจ้า ล้านช้างเนาะ เจ้า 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 เอ้า มีสายมา เจ้า ฮัลโหล ตั๋วน้องไหมเน่อ เจ้า แม่หยัง แม่หน่อยเจ้า แม่หน่อย แม่หน่อยวาลาย ไปสาเนาะ แม่หน่อย โอ้ มาแล้ว เจ้า เจ้า โอ้ ดีแล้ว เจ้า เจ้า ตั๋วน้องพิสมัยนะเจ้า เจ้า แม่จันเนาะ เจ้า เจ้า เดี๋ยวนี้สายแม่แดงนะเจ้า เจ้าแม่ โดยน้องไหมเนี่ย เอ้า มันจะบ่ได้เปล่านี่ มันเปล่าเรื่องรถไฟของเขาก็ถูกอะ เจ้า อันนี้จะถูกบ่ถูกก็บ่ฮู้ ถูกนะ ถ้าบ่ถูกก็ว่าถูกเต๊อะ เอ็นดูคนเฒ่า เจ้า เขาบ่เกิดบ่ตันนะ เนาะ บ่ตัน หมายนึก ไอ้หนุ่ย ผู้ถามก็เกิดมาก็เพิ่งเจอนะ เจ้า เนาะ แล้วเป๋นหยังก็แบ่งๆ กั๋นไปต่อ เจ้า เจ้า ตั๋วน้องไหมเน่อ มางงหมด ก็เต้าเหรอ ไม้ซุ่มก็ลัดหลวง ก็เต้า ก็เต้ามันเต๊อะ เจ้า เจ้า มา เจ้า สองหนุ่มสองมุมไปอยู่ตางใด สองหนุ่มสองมุม สวัสดีครับ เจ้า เจอคุณวิสมัยนะครับ โอ้ เสียงยังมาค่อยหลับอั้น นะ ผมยังนั่งนอนบ่ได้นะ นอนได้ ถ้านอนจะหลับ โอ้ ต้องนั่งเอาก่อนเนาะ นั่งก็งก ถ้านอนมันจะหลับ ถ้านอนนี่หลับแน่ นั่งก็งกอยู่ เอามือค้ำ หลับแน่ เอามือค้ำเอวก่อน ถ้านอน เจ้า แล้วมันต้องหลับแน่นอน ต้องว่าก็เลยนะ น้องใหม่ก็หลับ แล้วตอนนี้ตาลายแล้วก่ออ้าย บ่ลายเตื้อครับ ปวดขาก่อ นั่งปวดขา เขาปิ้นไปปิ้นมากะ โอ้ แล้วปวดก็ปิ้น แกว่งขากะเนาะ เตียว ค่อยๆ เตียว ผมตั๋วคุณวิสมัยเน่อเลยครับ เจ้า ถ้าเต้าก็เต้าหมดเน่อ เต้า เจ้ามาเต๊อะ แขน เดี๋ยวนะเจ้า คุณผู้ฟังท่านไหนจะตอบเข้ามา 052 010 462 เจ้า ได้เวลาเฉลยแล้ว อ๋อ เดี๋ยวแป๊บนึ่ง เจ้า ไปเลยนะเจ้า เจ้า ไปเลยเจ้า เดี๋ยว เดี๋ยว โอ้ เดี๋ยวแป๊บนึ่ง วางวิทยุ เจ้า เออ สายหลุดเน่อ สายหลุดไปแล้วเจ้า ไอ้หนุ่ย เฉลยเนาะ เดี๋ยวรอไอ้หนุ่ยต่อ เจ้า ครับ เจ้า ข้อไหน ข้อ กอไก่ครับ ขอไข่ครับผม ฮะ อ๋อ ขอไข่ครับ ขอไข่ครับ ฮะ เอาละ สองข้อ สี่ข้อเลย ไป ไม่มีสีแดงสีเขียวมา สงสัยไป สงสัยไปหมดสติแน่ เปิ้นตากั๋นตวยแล้วใหม่หมด แก้วขอไข่ อ่ะ ขอไข่ก็ขอไข่ อ่ะ เฉลยเจ้า ได้เวลาพอสมควรเนาะ เจ้า ได้ชั่วโมงนึ่งละ เอาไปไหนละ เฉลย ขณะที่พญามังรายปกครองหัวเมืองในล้านนาตะวันตก ราชวงศ์ใดปกครองลุ่มน้ำน่านในล้านนาตะวันออก ราชวงศ์ภูคา บ่ถูกสักคนก่ะ เจ้าเกิด โอ้ย ถูก เกิดบ่ตันเนาะ ข้อขอไข่ในแล้ว อ๋อ ไอ้หนุ่ย ไอ้หนุ่ยได้ก่ะ เจ้ากำนัน โอ้ อยู่คนเดียว นอกนั้นต๋ายหมดเลย โอ้ พ่อกำนันน่าจะเกิดในสมัยนั้นก่ะ รู้ดีเนาะ เป๋นผู้ใหญ่เนาะ เป๋นผู้หลักผู้ใหญ่ เป๋นผู้นำ เป๋นเนี่ย ก็คำถาม ก็ได้เวลาพอสมควรเนาะ ก็จะหาแต่ได้แต่ละข้อเนาะ ก็หาคัดอันตี้ง่าย อันตี้เหมาะสมเนาะ เจ้า แล้วก็ ต่อไปคำถามจะเป๋นกำบ่าเก่านะเจ้า แม่บุญจะเข้าสายไหน แม่บุญจะเข้าสายท่านสมัคร หรือว่าเข้าสายน้องไหมเจิญนะเจ้า ได้หมดเลย ทั้งสองสาย เข้าสายท่านสมัครก็ได้ ท่านสมัครเปิดก่อน โทรศัพท์ท่านสมัครแจ้งปิดนะ เปิดได้อยู่ โทรมาได้เลย แม่บุญโทรมานะเจ้า กำบ่าเก่า เออ ไปตางใดแล้วนี่ เจ๊ว่าไปมิ่งหลับนะ แม่บุญนะ แต่จะลองโทรไปก่อนเนาะ เดี๋ยวจะมิ่งหลับนะ วันนี้แต่ละคนเหมือนได้หลับ แต่น้องไหมได้หลับไปหน่อย แล้วก็หลับตอนทำวัตรน่ะ ตอนนั่งสมาธิอะ นิ่งไปเลยอะ เดี๋ยวดูแม่บุญก่อนเนอะ จ้าแม่ เจ้า หลับ หลับ หลับเหรอ หาวบ่อยๆ นะ ก้องเราเบาวิทยุอะ เดี๋ยวก่อน ท่านสมัครวาง เพราะว่าขอน้องไหมโทรฟรี เดี๋ยวท่านสมัครแจ้งต่อ วางไปเลย จ้า จ้า เจ้าแม่ ฮัลโหล เจ้า ได้ยิน ฮัลโหล เจ้า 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 กำบ่าเก่า ฮะ กำบ่าเก่า เจ้า กำว่า เหนือทุ่งใหญ่ เกิดก่อนเจ้า ฮะ หลัวดุ้นใหญ่เติดก่อนเจ้า หลัวดุ้นใหญ่เติดก่อนเจ้า ครับ มันใหญ่ล้ำเหรอ อะไรนะแม่ หลัวดุ้นใหญ่เติดก่อนเจ้า หลัวดุ้นใหญ่ ดุ้นมันใหญ่ล้ำไป เราไปชนเอา เติดมันเข้าบ่ได้ อันมันหลัว อันไม้ไผ่นี่กะ หลัวไม้ลำไย หลัวหยังก็ได้อะเนาะ อ๋อ ก็นึกว่าหลัว เจ้า ถ้าดุ้นน้อยๆ มันก็ใส่ได้สบายเนาะ อันนี้มันใหญ่แล้วไปอะ เจ้า แล้วมันต๋ายแล้วก่อแม่ คนเฮาเกิดก็กลัวเนาะ ก็ขึ้นใหญ่แล้วไปอะเนาะ ขึ้นใหญ่แล้ว แล้วหลัวอันนี้มันต๋ายแล้วก่อแม่ โอ้ หลัวมันก็ตัด หลัวนั้นมันต๋ายแล้วก่อไอ้เนาะ ต๋ายแล้วก่อแม่ หรือว่าไม้เป๋นอยู่ บ่จักหลัวก็น่าจะมากอะ ฟืนน่ะ ท่านสมัคร กำเมืองเรียกว่าฟืน เออ นะ ดุ้นใหญ่ๆ อะ มันเข้าบ่ได้เนาะ เข้าเตาบ่ได้เนาะ บางอันมันเข้าได้ แต่มันหม้อนึ่งข้าวมันจะ ก็เดิกกันนะครับ เออ มันเป๋นเนี่ย ใส่เตาบ่ได้ เจ้า แล้วความหมายนะแม่ ความหมาย คนกำกึ๊ดใหญ่ล้ำไป มันจั่งล้ำ แม่น กึ๊ดใหญ่แบบตั๋ว ตั๋วคนกึ๊ดน้อยๆ บ่ได้นะ ก็ได้ เจ้า ก็เข้าได้ อยู่ได้ก็ได้เนาะ เจ้า จะถ้าจะเปรียบเทียบไป เปรียบเทียบได้หลายอย่าง แหมอย่างนึ่งก็เหมือนคนเอ็นน่ะ เข้าคนอย่างกั๋นเนาะ เออ แม่น คนเอ็นนะ เจ้า ก็แหงนหน้าอยู่บนฟ้าปู้นนะ บอกให้ เอ็นนะ เอ็นเกิน ตัดพอก็พอก็ตัดเนาะ เจ้า เนาะ มันบ่ตัด คนน้อยๆ บ่ได้ มันตัดเขาก็บ่ตัดค่ะ เนาะ เจ้า คนเหมือนกั๋นนะเนาะ เอา มีความหมายนักกว่านี้อีกอันนี้ แม่นนักอะ หมายมีหลายอย่าง เฮาแล้วแต่คนจะคิดจะตีคนความหมายเปิ้นเนาะ เจ้า จะมีสองอันนึ่งเนาะ เจ้า จริงๆ ถ้านอนบ่หลับเนี่ยมันจะได้ กิ๋นอิ่มเนี่ย ถ้านอนบ่หลับ นอนบ่หลับ กิ๋นก็อิ่มนะ เคยอยู่ มัน ท้องมันตึงอะ เออ ถ้าหนังท้องตึงหนังตาหย่อนนะ เออ นี่ถ้ามันบ่ใค่หลับอะ มันบ่หย่อนหรอก อันนั้นมันกิ๋นแต่กิ๋นว่า มันจะออกทางปากละ มันกัดก่ะ เนาะ กัดปาก อยากกิ๋นน้ำ บ่จะเข้าดีกว่า เออ กิ๋นข้าวเป็ดอาน้ำ กิ๋นนักไปมันจะดิ้นบ่ได้แม่ มัน แล้วถ้าจะมา จะมาเบา มันดิ้นยาก วิทยุก่ะ ได้ยินก่อแม่ แม่ฟังจากวิทยุอ่ะ ได้ยินก่อ เร่งหน่อยก่อนเนาะ เร่งหน่อย แม่บ่ต้องไปไว้ใจ๋ เฮาหันหน้าวิทยุไปแหมตี้นึ่ง มันจะบ่ดีเลย บ่ต้องไปไว้ใจ๋มืออะ อยู่ใก้ๆ นี่ก่ะ เจ้า เจ้า อยากจะจักกันมากู้ เจ้า เจ้า แม่บุญ ได้ยินละ นั่นแหละ ไหว้เยียะ น้องไหมไหว้เยียะ บ่ต้องไว้ใจ๋มือเฮาเจ้า ท่านมาก็เอาไมค์ไว้ตรงกระพุ้งแก้มน่ะ เอาไว้ตรงปากมันก็เปิดปากกระตือนมันก็ตรงกับไมค์อะ อ๋อ ขาไมค์ก็มาเตอปากกระตือนนี่ หันแล้ว หันละ เจ้า ต้องเบี่ยงหน่อยนะ นี่เป็นไงล่ะ อิ่มนอนบ่หลับว่ะ ท่านสมัคร อิ่มนอนบ่หลับ กิ๋นนักล้ำไป เคยเป็นอยู่ เออ มันก็ยังท้องจะแตกกันเนาะ นี่น้องไหมกิ๋นข้าวผัดกะเพรา ก็เผ็ดจอดเลย เผ็ดขนาดเหมือนกั๋นเนอะ เออ เผ็ดก็เผ็ด ลำก็ลำเนาะ เผ็ดก็เผ็ด ลำก็ลำ เจ้า กะเพราบ่เผ็ดมันต้องบ่ลำเนาะ มันเผ็ดใบกะเพราน่ะก่ะ มันต้องเผ็ดหน่อย เจ้า นักล้ำไป อันนี้ฉันหลับกั๋นเนาะ ตื่นไปกี้อีก บอกบ่ผิดบ่ถูกเลย บ่ได้สิคะ ไปเดี๋ยวได้บ่ฮู้ เออ แต่นี้แต่นึ่ง ดีมันยังจัดรายก๋านได้แม่ นาฬิกาปลุก ไปกดมาขว้างแหม จะหลับต่อ เออ หลับตั้งแต่กี่โมง 4 โมง 3 โมงอะ เออ หลับตั้งแต่มันกี่โมงฮะ 6 โมงป๋าย อ้าว เจ้า ว่าหลับนะ แม่ก็ปิ๊กก็หลับอีก อาบน้ำอยู่ อาบน้ำกิ๋นข้าว เสร็จแล้วก็ไปหลับ หลับ เออ กิ๋นแล้วก็นอนหลับ เจ้า เออ หลับ คนกิ๋นนักอะ กิ๋นนักก็มันหลับดีเนาะ เจ้า ถ้านอนบ่หลับนี่เป๋นคนกึ๊ดนัก แม่น กังวลใจ๋เรื่อง กังวลเรื่องนั้นเรื่องนี้ กึ๊ดนั้นกึ๊ดนี้น่ะ โดยเฉพาะเรื่องหยัง เรื่องวันพรุ่งนี้ เฮาจะเอาสตางค์ตี้ไหนไปใซ้เปิ้นเนี่ย ไปยืมตังค์ท่านสมัครมา พวกท่านสมัครมันมาทวงเนี่ยได้ ตังค์ก็บ่มี เออ ข้าวกับหยังหายบ่ เจ้า ตังค์ซื้อกับข้าวก็มี ไปขอแม่บุญก็ได้เนาะ เจ้า แล้วก็มาดักแป๊บไปไหน หัวไปแล้ว เออ ค่ะ ค่ะ เอาคอมเมนต์เนาะ ว่าไงนะ เอ๊ะ กินนอนบ่หลับอะ นั่น ก็เอาอย่างนั้น กินนักลงไปแล้วก็ อ๋อ ท้องมันจะแตก เคยเป๋นงั้นอยู่ ท้องมันจะแตกว่า มันจะแตกเหมือนลูกโป่งอะ โอ้โห กินขนาดนั้น สงสารนะ แม่นตอนมีกิ๋นก็เลย โอ้ กิ๋นเผื่อไว้ไง เหมือนกับทานก็ทานฉันคาบเดียวไง เจ้า ก็ต้องมาฉันเที่ยงฉันเย็น เจ้า เอ้า โทรมาใหม่เน่อ น่าจะเป๋น บางวันมันไม่มีอะไรฉันหรอก สาลายนู่นนะ บางวันก็มีเนาะ ญาติโยมถวาย บางวันก็บิณฑบาต บางวันก็ไม่ได้บิณฑบาต บางวันก็ไปโรงเรียนเช้า วันนี้บ้านน้องใหม่นี่มีหลายอย่างเนาะ โอ้ ข้าวตานก็หลายอย่าง เจ้า แกงปลาก็มี แต่น้องใหม่ก็บ่ได้กิ๋นนะ แกงปลา บ่ได้กิ๋นในไปแกงปลากดนะแม่ ไม่มีบ้านปลากดอะ แล้วก็มีหยังแม่ทำส้มเส้นน้ำยาเนาะ ยำปลา แล้วก็ไอ้หนุ่ยเอาหยังมา เย็นตาโฟ เย็นตาโฟมาแต่ แม่มาแต่งก็บางทีอะหมอ เจ้าประกาศหมอ เจ้าประกาศ เจ้าประกาศนี่ถ้าจะลำลำแหละ มันก็ต้มแล้วก็ห่อเจ้า อันผมเกยเยียะของกิ๋นเจ แล้วไปเยียะนั้นถ้าจะลำลำแต๊ๆ นะ โอ้ ถ้าได้ใส่ถุงหน่อมันแบบนี้ เออ เนาะ ถ้าจะลืมก่ะ ก็บ่เกยเยียะเนาะ ก็บ่เกยเยียะเนาะ แต่นี่ยังต๋ำน้ำพริกหนุ่มหื้อว่ะ เออ มันกิ๋นน้ำพริกหนุ่ม แม่ก็ต๋ำน้ำพริกข่า เหาะเห็ด เออ มีแต่เนาะ ก็ได้จับพอดีอะ จ้ะ เนาะ ข้าวเจ้าไปถุงจ้ะ เจ้าผักกาดก็ เออ เจ้าผักกาดก็มัน ต๋ำน้ำพริกข่า ก็เข้าท่าดีเหมือนกั๋นนะ เนาะ จ้ะ ก็ลำดีเหมือนกั๋น ถ้าแดดมันร้อนหัวสมอง เจ้า เจ้า ฝนตกอีกอะ บ่ใส่จิ๊นนะ บ่ใส่จิ๊นนี่ บ่ใส่จิ๊นนี่ต้องนึกถึงท่านก๊อก ก็มีจิ๊นลูกเดียวอะ บ่ได้อยู่จังไง ดีบ่ดี กะไอ้เนี่ย เดี๋ยว ก๊านนี่หยังกั๋นนะ ก๊านเห็ดอะ เออ ก๊านเห็ดเนาะ เจ้า เจ้า เห็ดก่ำลังออก หน่อแต่เนาะ หน่อก็นัก เห็ดก็นัก ก๊านละหมู่ เมื่อกี้วันแรกก๊านน่ะก็มีเห็ดปะ เห็ด อ๋อ จะมา ก็ เจ้า ตะไคร้ เจ้า ตะไคร้นั่นน่ะ ช่วง อัน เมื่อไหร่นี่คนจะหลาย เจ้า อเมริกาหมู่บ้านนอกเนาะ เจ้า เปิ้นมาขายของถูกได้ 5 บาทเนี่ย ก็ขาย มัด 5 บาท ออกละมัด 5 บาท เจ้า แม่น ถ้าจะขายแปงเนี่ย มัน อันถ้าขายแปงเขาก็บ่ซื้อ เพราะว่าตางบ้าน บ้านน้องเขาผักละผักแคมันจะมีกู้บ้านเนี่ยแม่ ถ้าไหนก็มีเนาะ เจ้า ใส่สองสามยอดก็เอาแล้วเนาะ เจ้า แม่น แม่น เจ้า เวลาเมื่อสักว่าเอาไปนักๆ แม่นละ เจ้า วันนี้ได้กิ๋นแกงหน่อสมใจ๋เนาะ เจ้า โอ้ นั่งกิ๋นคนเดียว โอ้ นี่กิ๋นผู้สาวก็กิ๋นแม่แล้วกิ๋นก็กิ๋นอะ เออ กิ๋นอะ อะไรกิ๋นคนเดียว โอ้ เดี๋ยวเช้าก็จะโทรอีกอะ เจ้า เจ้า ก็เลยอู้มาที่รู้สึกของจริงก็ว่า เอาไปทำเก่าจบไปละค่ะ เจ้า เจ้า มา เจ้า มาปางของกิ๋น ข้าอยากกิ๋นข้าวมันน่ะ นะ มีอยู่ มีอยู่ ผัดกะเพรา โอ้ กิ๋นได้ละ ล้ำละ เจ้า ล้ำเลยเวลากิ๋นมาละ บ่ใส่น้ำละ ถ้าเลยเวลากระเพาะมันจะงงก่ะ โอ้ กระเพาะไปทำงานละ มันอิดก่ะ กระเพาะมันเลยเวลามันแล้ว ก็คือมันเลยเวลากิ๋นมาแล้วไง ได้ นั่นมันจะเป๋นกรดไหลย้อนน่ะ ถ้ากิ๋นไม่ตรงเวลาจะกรดไหลย้อน เจ้า กิ๋นดึกเกินไป ไม่ใช่เวลากิ๋นแล้วหรอก แล้วกระเพาะไม่ใช่กระเพาะขี้คร้านนะ กระเพาะ เวลาตี้ เป๋นเวลานะ กระเพาะทำงานเนี่ย คือ 5 โมงเถิงทุ่มนึ่ง กระเพาะจะทำงาน เจ้า 6 โมงเย็นเถิงทุ่มนึ่ง 5 โมงเย็นเถิง 1 ทุ่ม อันนี้เวลากระเพาะทำงาน เจ้า อันนี้ก็พักผ่อนละ เจ้า เจ้า บางคนก็ไปกิ๋นปู๊นน่ะ 5 ทุ่มเตี้ยงคืนอย่างปู๊นน่ะ เขา อันหมู่นี่นะ รับรองเลยว่าเป๋นกรดไหลย้อนแน่นอน เอากระเพาะหยุดทำงานแล้วก็กระเพาะไปพักผ่อน พักแล้ว แล้วเราไปพักตี้ไหนอะ ฮัลโหล สวัสดีครับ เจ้า ไอ้เนาะ แม่บุญแต่หน่อจะไปลืมน้ำปูนะครับ น้ำปูหมี แล้วก็ใส่ใบย่านางก่อแม่ ใส่อันใบชะพลู ใบชะพลู เอาไปน้ำหนักแล้วน่ะ เก็บมาพร้อม ใส่น้ำปูมันเปิงนะ ยามหน่ออย่างนอกเปิ้นใส่นอก ยามหน่อแก๋งหน่อเนี่ย ครับ พูดแล้วก็อยากกิ๋นข้าวจากผู้สายอะนะ อัน กิ๋นข้าว หน่อไปแล้ว แต่บ่มาก วันนี้แม่เปิ้นแม่บุญไปนักขนาดค่ะ หลายขนาด ยัง ยังแม่สี่ห้าฮะ หน่อไม้บงน่ะ เจ้า มาแกะลำหน่อไม้บง ใหญ่ไหมนะ มันมีคนบอกว่าหน่อไม้บงเนี่ย มันจะหอม มันหอมจะใดแม่ น้ำมัน อ๋อ เวลาต้มอะ ถ้ามันสุกแล้วมันร้อนอะ จ้ะ นิ่มเลย หลับ เป็นไง เดี๋ยวปิ้นๆ เดี๋ยวอย่างอะ ปิ้นสิข้าไปเกลือนะ กะปิเนี่ย หอมเนี่ยนะ เจ้า เห็นแล้วร้อนเนาะ ร้อน เพื่อนเอาข้าวไปต้มเดือด เอาไปไม่ได้ ก็ได้อย่างอะ เอา เดี๋ยว เออ ลา เราเชื่อก่ะ ถ้าสมัครเราเชื่อก่ะ อ๋อ เราเชื่อก่ะ โอ้ ทำไม่ไหวเนาะ เชื่อ เราเชื่อ เออ เจ้า เป็นแม่วางก่อนเนาะ เจ้า อ๋อ เราเชื่อเนาะ เจ้า อันชวนไปฟังธรรมเนาะ เออ ยังไม่มีแรงว่ะ ถ้าจะเฮิ่นจะ ถ้าจะเหนื่อยกั๋นเนาะ ไอ้ ชวนนี่ก้า หมู่ ชวนทุกคนน่ะเนาะ ถ้าเจอใครเนาะ เจอตุ๊เจ้า เจอเณร เจอศรัทธา เจอ ชวนไปฟังเทศน์ฟังธรรม กว่าจะได้ไปนี่ก็ถือว่า ถ้าไปได้ถือว่าเยี่ยมแล้วเนาะ แล้วท่านจะอิดอยู่ก้า ทำงานหนักก้า ก็ไม่ใช่เรื่องง่ายนะเนาะ ก็วันนี้ก็ไปฟังธรรมที่มูลนิธิครูบาเจ้าศรีวิชัยเนาะ คนนักก่อ ประมาณลงทะเบียน 300 กว่าท่านเนาะ ก็มากันเยอะนะ ทั้งครูบาอาจารย์ พระเถระ เจ้าคณะ พระสังฆาธิการ เจ้าคณะตำบล แม่ชีก็มานักนะ วัดลำเปิงเนาะ สามเณรน้อยก็มานัก ครูบาอาจารย์ก็มานัก ก็ชวนไปทุกท่านนะเนาะ เล่าเจี้ยเจ้า ใผมีเจี้ยเป้เล่าเจ้า จบไปหนึ่งเรื่อง เหมือนไอ้นึกแต่ว่า อีกหนึ่งเรื่อง พอไปแล้วไปเอารถถ่ายทอดไปด้วยเนาะ ไปแล้วไปผิดทางก้า มันเป๋นเหวเนาะ เป๋นเหว เป๋นรั้วปูนอะเนาะ ก็เลยถามชาวบ้านว่าต้องอ้อมไปข้างหลังห้วยแก้วเนาะ เพราะว่าเป๋นอาคาร เป๋นวิหารจำลองจากวัดสวนดอกอะ วิหารหลวงอะ เหมือนวัดสวนดอกเลยอะ วิหารหลวง ก็อ้อมไปด้านหลังมันอะ เพราะมันฝนตกเมินเนาะ ตอนเช้าก็ตกอีก ก็กลัวคิปเปอร์น่ะ ครูบาอาจารย์ญาติโยมวัดผาลาด ตลอดถึงเทศบาลก็ช่วยทำราว ทำ เอาหินมารอง เอาไม้มารองเหยียบเนาะ ทั้งเช็ด ทั้ง โอ้ หลายอย่างเนาะ แล้วตอน ฮะ พิธีมีนี่ฝนตกก่อ ตอนพิธีกา จะตก ลองนึก บ่ตกอะ ลองนึกดูก่อน ตกอยู่นะ แต่ว่าไม่แรงนะ เจ้า เจ้า คุณผู้ฟังท่านไหนมีเจี้ยเป้เล่าเจิญนะเจ้า ช่วงนี้เลยเจ้า 5 ทุ่ม 22 นาที อ้าว อ้ายหนุ่ย อ้ายนึกเนาะ ทุกท่านเลยเนาะ แม่นวลให้หลับไปแล้วนี่ มีอีกเรื่องเนาะ พอเปิดไฟหรือว่ากลับไปเสาร์อาทิตย์ก่อนนู้นก้า พอเปิดประตูเข้าไปมันแมงเม่าหรือตัวดำๆ เหมือนแมงป่องอะ อยู่ในห้องว่ะ ก็เลยเอากระปุกเนาะ ค่อยๆ บางทีเขาเห็นเขาก็ไต่ ค่อยๆ ไต่ไปเนาะ ถ้าเขาวิ่งไวๆ นี่คงจับไม่ได้ทันละ เจ้า เจ้า โอ้ หลุดไปเรื่อยๆ เนาะ สายนี้ 052010462 อ้าว โทรมาได้เลยเนาะ ก็จับออกมาได้ ก็เลยตัดตรงพิษออก แล้วก็ปล่อยเขาไปเนาะ กลัวเขาไปกัด น้อยๆ กลัวไปกัดศรัทธาเนาะ แต่ไม่ได้ฆ่านะ เอาตรงที่มีพิษปลดออกอะ เจ้า ถ้าบ่มีใผเล่าเจี้ยนะเจ้า เฮาจะไปถามปัญหาหยังอ้อมแล้วเน่อ มีก่อเนาะ ช่วงเล่าเจี้ย จะไปช่วงอะหยังอ้อ หรือช่วงจุดๆๆ แล้วก็พอมีเวลาอยู่ มีแหมก่อ เดี๋ยวเจ้ยโทรมาเล่นๆ นะ ไปปัญหาหยังอ้อเลยเจ้า จุดๆ หรือว่าก่อนซะนะ หรือว่าจุดๆ เลย จุดๆ เลย ช่วงจุดๆๆ ดาบ คมอยู่ในฝัก คนลวกบ่อู้ จุดจุดจุด ดาบคมอยู่ในฝัก คนลวกบ่อู้ จุดจุดจุด เติมใส่กำเดียวเนาะ เป๋นสระไอไม้มาลายนำหน้าเนาะ คนลวก บ่อู้ สระไอไม้มาลาย ไม่ใช่ไม้มวลนะ คนลวกไว้ เป๋นอย่าง ในใจ๋ สาธุครับ เจ้า คนลวกอ้วนบ่นัก แม่นก่อครับ มันเป๋นสระไอไม้ลายนำหน้านะ เราก็เติมอีกกำเดียวใส่ คนลวกบ่อู้ บ่อู้นัก ฮะ เป๋นสระไอไม้มาลายนำหน้า เอา เติม อันเติม มันจะบินไปบินมาตั๋วเนี้ย เป๋นตั๋วหยัง สระ กอไก่ หึง ฮอนกฮูกอะ ตั๋วนี้จะบินไปบินมานะ น้ำมันก็หวานอีก เอามาเติมใส่ตั๋วเนี้ย เติมใส่ไม้มาลายน่ะ เอิ้งอะ เออ บ่อู้ใผ ก็ถามจื๊ดๆ สักข้อนะครับ เจ้า กิ๋นหิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮา บ้าน ต๋ามบ้าน บ้านเฮา ต๋อมสองกำ ว่าใหม่ หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮา จุด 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 เออ ต๋อมสองกำมันเนาะ ต๋ามบ้านเฮา หิ่งห้อยเหมยกิ๋น หิ่งห้อยจ๋อน หิ่ง จ๋อน คือจ๋อนนะครับ หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮา ต๋ามบ้านเฮา จุด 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 ครับ ต๋อมสองกำ หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำบ้านเฮา ต๋ามบ้านเฮา ต๋ามบ้านเฮา จุด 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 คนบ้านเดียวกั๋น ใจ้เลย หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮา ภูมิปัญญาบ้านเฮา ต๋อมสองกำนี้บ่ใจ้ครับ บ่ใจ้ภูมิปัญญา เตียวไปเตียวมา บ่ใจ้เลย กิ๋นเหมยหมอกน้ำบ้านเฮา ต๋ามบ้าน ต๋ามบ้านเฮา ต๋ามบ้านเฮา จุด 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 สองกำเนาะ เออ ต๋อมสองกำ เห็นมาต่อ ต่อได้ก่อเจ้า หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำต๋ามบ้านเฮา ครับ เปิ้นว่า ต๋อมสองกำ กิ๋นเหมยหมอกน้ำบ้านเฮาตึงวัน ฝนก็ตกบ่หยุด ฮะ ฝนก็ตกบ่หยุด บ่ใจ้ครับ ตากผ้าก็บ่แห้ง อาศัยคันปั่นก็ได้ลูก ใส่เครื่องซักผ้าปั่น ก็นั่นน่ะ ต้องใส่เตาอบเนาะ อบ ไม่งั้นมันชื้น เจ้า เป่งลึงก่อ ใจ้เป่งลึงลูก มันเป่งคือต้นตั๋วหยัง หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮา จุด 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 เออ จุด จุด นี่มันตั๋วหยัง ขึ้นก่อน ต๋อมสองกำ ครั้งแรก ครั้งแรกมีตั๋วหยังพ่อง มีตั๋วหยังแหมต่อไปอะ มีตั๋วหยังพ่อง ไอ้นึ่ง กอไก่กับมอหมา ฮะ กอไก่กับมอหมา กอไก่กับมอหมา ก้มๆ เงยๆ ใช่ ใช่เว้ย กอไก่กับมอหมา กอไก่กับมอหมา สองกำละ เมาหัวจ้นๆ ใช่ ใช่ เดี๋ยว ก๋างเมืองก็บ่ใจ้เนาะ อ่า ใจ้ครับ เออ กอไก่ เอ้ย สระเนี่ยพ่อง ตังหน้ามัน เออ เดี๋ยว มันไป กอไก่ไม้โท ตั๋วกูเนาะ ก๊อกน้ำ กับมอหมา ถ้าบอกกับไปตางเศรษฐีเถอะ ก้มๆ เงยๆ เดี๋ยว เดี๋ยว เหมยหน้าหนาว เดี๋ยว ทวน ใช่ ใช่ ทวน ทวนแถมหน่อยเนาะ หิ่งห้อยจ๋อน กิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮา บ้านเฮา จุด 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 บ้านเฮา ต๋ามบ้าน บ้านเฮา บ้านเฮา ต๋ามบ้านเฮา ต๋ามบ้านเฮา ต๋าม กอไก่แล้วก็มอหมา ต๋ามบ้านเฮานึ่งข้าวบ่พอ ใจ้ ใจ้ หุงข้าวมาแล้ว ต๋ามบ้าน แล้วตั๋วนี้มันจับได้ก่ออ้าย โอ้ หิ่งห้อยก็จับได้ก่อ แล้วมันอยู่แถวๆ หิ่งห้อยน่ะ ครับ จับได้ก่อ ระวังมันเข้าจมูกเป๋นผีโพง เขาว่าน่ะ ครับ ใช่ปะ ไปดมมันก่อ ก็กลัวนะ บางทีคนโบราณบอก เดี๋ยว เดี๋ยว แป๊บนึง แล้วคำตอบมันจับได้ก่อ หรือว่ามันอยู่แถวไหน จับบ่ได้ครับ จับบ่ได้ เป๋นนาม เป๋นนามธรรม ครับ มันอยู่บนสวรรค์หรือว่ามันอยู่ บ่อยู่บนสวรรค์ เป๋นตั๋วหนังสือเฮาเนี่ย เป๋นตั๋วหนังสือ เป๋นพยัญชนะเฮาเนี่ย ด้วย ฮะ มันเน่าแล้วเหรอ เจ้า หิ่งห้อยจ๋อนกิ๋นเหมยหมอกน้ำ ต๋ามบ้านเฮาก็มี ก็มี ก็มี สองกำ ก็มี ต๋ามบ้านเฮาก็มี อ๋อ ต๋ามบ้านเฮาก็มี ครับ เออ กอไก่กับมอหมานะครับ ก็มี อ๋อ เจ้า โอ้ พอจะได้ เอา นึกบ่ออกอะ เจ้า เพราะว่าผ่านมาผ่านต๋าไง เคยได้ยินโดย ปัญหาข้อนี้อ้ายแก้บ่เถิงแล้วค่ะ มา ท่านสมัครถามมา ฮะ จุดๆ เนี่ย ไหนล่ะ ท่านสมัคร มา ครบ เออ ทีม จะไปครบ เสียงบ่ดัง เสียงบ่ดัง บ่ดัง หมาคบตี๋น จะไปคบตี๋น จุดๆ ฮะ หมาคบตี๋นจะไป ใหญ่ จะไปคบตี๋น จุดๆๆ ไปคบตี๋น อย่างหมาคบตี๋น จะไปคบตี๋น มันอยู่คำหน้าว่าตะเกีย หมาคบตี๋น จะไปคบตี๋น เอาคำหน้าตะเกียเอามาเติมใส่ ก็ จะไปคบตี๋นหมา เจ้า แม่นแล้ว มันเป๋นความหมายจะได้บ่ฮู้ หมาเขาไม่ชอบมั้ง เราไปขบเขาอะ ขบตี๋นหมา บ่ฮู้นะ คำหมายมันเป๋นคำเมืองเนาะ เป๋นคำเมือง เลือกต๋ามแรกได้ แก้ก้นปูด โอ้ บ่ฮู้ความหมายจะไดแม่ เปิ้นบ่บอก มันเลือก แรกตี้แก้ก้นปูด น้องใหม่อยู่แล้ว น้องใหม่ก็ถามเนาะ เลือกนักล้ำไป เลือกได้เลย อ้าว ได้ดีบ่ได้ ได้บ่ดีเนี่ยค่ะ แก้ก้นปูดเนี่ยนะ เลือกต๋อนแรกจะได้แก้ก้นปูดเน่อ เลือกต๋อนแรกจะได้แก้ก้นปูด มันเป๋นยังไงอ้าย ความหมายจะ ความหมายก็บ่ฮู้เหมือนกั๋นนะ สมมุติว่า เอาง่ายๆ เอาตี้เข้าใจ๋ง่ายตี้สุดเนาะ เอาเลือกเสี่ยวตั๋วนึ่ง เฮาว่าเฮาหันได้หั้นน่ะ โอ้ย งามละ อี้เนาะ เออ เอามาบ้าน เอามาใส่เยียงใย้บ่เปิงเจ้า ผ่อตางซ้ายบ่เปิง ผ่อตางขวาบ่เปิงเนาะ มันจะบ่เปิงก็หัวตั๋วเฮาสักหน่อยเนาะ อ้วนก็อ้วน ดำก็ดำเนี่ย ใช่ จะเป๋นอย่างนั้นเนาะ ผมขอถามหา ได้ ได้ อ้ายว่าจะถาม นะครับ ได้เลย ได้ก่า อะหยังอ้อ ตังนอกกิ๋นได้ ตังในกิ๋นบ่ได้ ตังนอกกิ๋นได้ ในกิ๋นบ่ได้ ครับ เป๋นผลไม้ก่า เป๋นผลไม้ครับ แก่นใหญ่แก่นน้อย มันแล้วแต่ดิน ดินงามก็แก่นใหญ่ ครับ บ่ใจ้ครับ มะพร้าวแก่ บ่ใจ้เลย พืชยืนต้นก่า หยังก็ครับ บ่ใจ้พืช บ่ใจ้พืชยืนต้นจะใค่นะ บ่ใจ้เลย ตังนอกกิ๋นได้ ตังในกิ๋นบ่ได้ กิ๋นได้ ตังในกิ๋นบ่ได้ มันเป๋นผลไม้ เงาะ ใหญ่แก่นน้อย แล้วแต่ มังคุด แล้วแต่ดินงามบ่งาม ละมุด ถ้าดินงามก็ ลำไย ลำไย บ่ใจ้เจ้าครับ ตังนอกกิ๋นได้ ตังในกิ๋นบ่ได้ ถั่วดิน ถั่วดินกิ๋นตังในได้ก่า มันแกว เออ บ่ใจ้ครับ ตังในกิ๋นบ่ได้ ปลูกในดินก่า มันเป๋น มันออกต๋ามต้นมันนะก่า ต้นใหญ่ก่อ ต้นใหญ่ก่ออ้าย ต้นใหญ่ ใบเหื่อ ตี้เปิ้นเอาแป๋งข้าวเหนียวนะ แป๋งข้าวเหนียว ข้าวเหนียวมะม่วง ข้าวเหนียวมะม่วง ถูกแล้วครับ มะม่วง ตังนอกกิ๋นได้ ตังในกิ๋นบ่ใจ้ได้ลูก แก่นมันน่ะ แก่นมันน่ะ เนาะ แต่ว่าเป๋นเด็กกิ๋นอยู่เหรอ แต่มันขมไม่ใช่ โอ้ มันฝาดใช่ ผมบ่เกยกิ๋นสักเตื้อ เอาก็เห็น เอา อ้ายว่าจะถามอีกเห็น อ๋อ เอาละ แม่น้อยเอา มีภาษาแม่น้อย ฟังลูก หัวตื่น หลับไปแน่ๆ กำกึ๊ดดีขายสะหลีนอนสาด กำกึ๊ดสลาดขาดขายสาดนอน สะหลี อ้าว ในนี่ว่านอนปุ๋ย นอนปุ๋ย เออ ปอปลาสระอุยอยักษ์น่ะ เออ ใค่เป๋นดีหื้อหมั่นก๊าหมั่นขาย ใค่ฉิบหายหื้อหมั่นกิ๋นเหล้าเมา ยา เจ้า โอ้ มาละ มาช่วยกั๋นถาม มาช่วยกั๋นอู้ อ้าว ใผน้อ เจ้า ครับ เจ้า ตุ๊กขยารายงานครับ 226 นะ ติดต่อผมได้ครับ ตะกี้ผมจะต่อละ จะตอบมะม่วงนะครับ อ๋อ พอดี ครับผม 810406 เมื่อยก็เลยนะ มาอยู่ในสาย 226058 226 นะครับ เจ้า อ๋อ แล้วผมไม่สามารถกด ไม่ได้กดใช้เตื้อ ตะกี้ นั่นก็อยากจะตอบแล้วครับ อยากจะตอบ เอา กดมาติด โอ้ ดีครับ ครับผม ครับ ขอบคุณครับ สวัสดีครับ เอ้า นึกว่าจะ ถ้าฟังตั้งแต่แรกเนี่ย ก็จะฮู้ว่า 226 058 น้องหมาอยู่ในเบอร์นี้เจ้า ท่านบ่ได้สังเกตก้า อ้ายบ่ได้สังเกตก้า แต่ว่าเนี่ยก็คือ แต่เบอร์นึ่งใจ๊บ่ได้เนาะ เปิ้นบ่หันน่ะ เดี๋ยว 052 เนาะ 052 เข้าได้ 052 010 462 เจ้า อันนั้นก็ได้ อ้าว ท่านสมาร์ทถามมาอีก ฮะ ถามแหม ถามแหม ได้ ได้ อัน บ่ดีตัดเล็บเมื่อ เมื่อคืน เจ้า ใหม่ตัดหมดอะ เออ ก็ตัดไม่ได้ก็ตัดได้ ไม่ สมัย เมื่อคืนนี่แหละ ตอนไม่มีไฟฟ้ามันก็ตัดไปมันไม่เห็นอะ ตัดใส่จีนมันเนาะ ฮะ ตัดใส่จีน เอ้ย ถ้าตัดไม่ได้ก็ตัด ถ้ามันนอนบ่หลับ ตัดได้ หลับละ อันนี้ก็เนี่ย เจ้า เคยตัดเป็นเด็ก มันใช้ตะเกียงแล้วตะเกียงมันแวบๆ แวบๆ อะ แล้วมันกัดเข้าไปในเนื้อนู่นน่ะ เออ ตัดในเนื้อมัน เออ มันระยิบระยับเนาะ มันตะเกียงอะเนาะ เอ้ย ตี้ว่าถ้าว่าเอาแก๋งโคกจุ่มมาแก๋งนะ กับน้องใหม่เนาะ ฮะ แก๋งโคกจุ่มมาแก๋งอะ เจ้า ปิ๊บๆ มาแก๋งแตก มาแก๋งมันจะแตก มันจะอย่างอะ เพราะว่า บ่ดีตี๋ถุงเงินคำหื้อเปิ้น จุดๆ หื้อเปิ้นหัน เจ้า บ่ดี เออ เดี๋ยวเจ้า หื้อเปิ้นฮู้ หันกระเป๋าให้หน่อยอะ บ่ดีตี๋ถุงเงินคำหื้อเปิ้นฮู้ กระเป๋าอะ เออ กะ โอ้ ไอ้หนุ่ย ไอ้หนุ่ยอะ ควักไว้ โอ้ ไอ้หนุ่ย หลับแล้วก้า หรือว่าได้ยินก่อนนะ ไม่หลับ หลับก่อนก็เดินขึ้นมา มา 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 สะดุ้ง สะดุ้งกระเด็นลง ระวัง ให้ข้าหลับนักแก วันนี้บ่ได้พักแน่ จะลุกก็ลุก เจ้าก็หมู่ นอนดึกพวกเจ้านะ อ๋อ มาแล้วค่ะ มาแล้วบอก ครับ สวัสดีครับ ขอถามจืดๆ แถมสักข้อนะครับ ได้จ้ะ หิ่งห้อยน้อย น้อยแสง คิดแข่งพระจันทร์ อันใสสวยงามลอยบนเมฆฟ้า ฝูงหมู่ลูกขา เทวาโลกล่า บ่าเต้าอิน บ่าเต้าอิน บ่าเต้าอินตา ต่อสองกำ บ่าเต้าอินตา ครับ ว่าใหม่ ว่าใหม่ หิ่งห้อยน้อยแสง หิ่งห้อยแสงน้อย คิดแข่งพระจันทร์ คิดแข่งพระจันทร์ อันใสสวยงาม ใสสวยงาม ลอยบนเมฆฟ้า ลอยบนเมฆฟ้า ฝูงหมู่ลูกขา เทวาโลกล่า บ่าเต้าอินตา จุด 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 บ่าเต้าอินตา อะหยังครับ ต้อมสองกำ เออ บ่าเต้าอินตา พระอินทร์ไปอยู่ตี้ไหนอีกแล้ว อะไรนะ พระอินทร์อยู่ไหน พระอินทร์น่ะ อยู่บนสวรรค์ เต้าอินตา พระอินทร์อยู่ไหน เต้าอินตาบนฟ้า ฟ้าถูกแล้วครับ แต่ตั๋วแรกเนี่ยบ่ถูกเตื้อ พระอินทร์อยู่ไหน บนฟ้า ฟ้านี่ถูกแล้ว กำตี้นึ่ง กำตี้สอง เดี๋ยวก่อน ฟ้ากำตี้นึ่ง กำตี้สอง กำตี้นึ่ง ฟ้ากำตี้นึ่ง ครับ บ่าเต้าอินตา บ่าเต้าอินตาอะหยัง พระอินทร์ตั๋วเขียว ฟ้า ใจ้ ใจ้ เดี๋ยว เดี๋ยว บ่าเต้าอินตา ตี้น้องใหม่ว่าใดก่อ บ่าเต้าอินตา พระอินทร์ห้อยต้นพริก บนฟ้า ก็นี่ก็ว่า บ่าเต้าอินตา ฟ้า เต้าอินตาหยัง ฟ้าหยังดี ฟ้า ฟ้า ใส มันมีตั๋วแรกนะ ฟ้าใส ตั๋วตี้นึ่งอะ ฟ้าใส ใจ้หยิบ แต่ฟ้านี่ถูกแล้ว ฟ้า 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 ฟ้าบน ไม่ใจ้หยิบ ฟ้า บ่าเต้าอินตา พระอินทร์ขี่ก้อนเมฆ ฟ้า ฟ้าใหม่ บ่าเต้าอินตาฟ้าใหม่ บ่ใจ้ ต่อศอกกะ อันนี้มันสามไปละ ฟ้าใหม่ พระอินทร์ผู้ปราบงูยักษ์ ใจ้ครับ บ่าเต้าอินตา ฟ้า พระอินทร์ไปอยู่ไหนอ้อ อินตาฟ้าสวน ใจ้ครับ พระอินทร์อยู่ไหนวะ พระอินทร์ บ่าเต้าอินตา จุด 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 แล้วก็ครับ ฟ้านี่ถูกแล้ว ถูกไปกำเดียวอยู่อะ ข้าม ตัว ข้างกำ บ่าเต้าอินตา อาจ๋ารย์ มาจ้วยหน่อยอาจ๋ารย์ พระอินทร์มีร่างกำยำ ผมเขาเล็บสีทอง มีตัวสี่ก้อน พระอินทร์เริ่มมีหน้าตาและรูปร่างสวยขึ้น เอาหัวปั่นไปเตี้ย เอาไปแล้วได้ตั๋วเดียว ได้ตั๋วนึ่งแล้วกา ตั๋วฟ้าเนี่ย ได้มาตั๋วละ ข้ามตั๋วละ ได้ตั๋วละ ข้ามตั๋ว ได้ตั๋วหยัง ได้ตั๋วฟ้าแล้ว สูงฟ้า ได้ตั๋วฟ้านะครับ ฟ้าหยัง ฟ้าลิขิต ไปจะฟ้าลิขิต ฟ้า ฟ้ามีตา ฟ้าใสก็ใจ้ ใจ้ครับ ฟ้า ฟ้าร้องไห้ บ่าเต้าอินตา ฟ้าร้องคึมคึม ฟ้าหยังนะ ตั๋วหยังเห็น เอ้า บอกบ้านเลย ตั๋วสุดท้ายนี่มีอักษรหยัง หุงข้าวไม่สุก ก็มีฟอฟันนะกะ ฟ้านะกะ หุงข้าวไม่สุก ฟ้าร้องคึมคึม และตั๋วแรกนะกะ ตั๋วแรกเป๋นเดี๋ยวยักษ์อีกตั๋ว ยักขินี ไม่ใจ้เย้ เออ นั่น ยักษ์มีเขี้ยว เออ บ่าเต้าอินตา เออ เดี๋ยว ใจ๋ยักษ์ใจ๋มาร นึกบ่ออก ไม่ใจ้เย้ ยักษ์ใหญ่มาไล่ยักษ์เล็ก บ่าเว่ยเว่ยกา ฟ้าฝาย ฟ้า ยังบ่ใจ้เจ้าครับ ฟ้า ฟ้าไฟ ฟ้าไฟ บ่าเต้าอินตา ฟ้า บ่าเต้าอินตา ฟ้า ละกำแรกนะ กำตี้นึ่งละ กำตี้สองเป๋นฟ้า กำตี้นึ่งเป๋นอะหยัง เดี๋ยวจักนี่เนาะ เดี๋ยวจักเอเตอร์ ฟ้าหลังฝน ไม่ใจ้เจ๊ เดี๋ยว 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 อันกำไหนกำแรกอะ ตั๊กตี้บ่ถูกมันอะ ฟ้านี่อยู่ตังหลังสุดอะ ตะกี้ ฟ้ามีตังหลัง เออ มัน ต๋อนนี้มันจับได้ก่อ บ่ได้ครับ ตะกี้นึกว่าฟ้าอยู่กำแรก เดี๋ยวฟ้ามีตังหลังบ่ ฟ้าอยู่หลัง ตังหลังจ้ะ ฟ้า เออ นั่น ฟ้าอยู่ข้างหลัง เดี๋ยวจักอยู่ตังหน้า มีบนฟ้าอะ ยมบาล บ่าเต้าพระอินทร์อยู่ บ่าเต้าพระอินทร์ พระอินทร์ใค่หลับ บ่ใจ้เจ๊ อาจจะพักแม่ใค่หลับ บ่าเต้าพระอินทร์ แล้วก็พญาแถน ขอฝน ฝน ตกนักขนาดนั้น ไปเอิ้นพญาแถนแหม ไม่ง่ายนะ บัวมากะ เห็นนางแมว เสียใจ๋เยอะ เจ้าพระอินทร์ พระอินทร์สวมรองเท้าเทวดา จะไปใจ๋เยอะ เจ้าพระอินทร์ หมู่ลูกขายังบ่เต้า เทวาโลกล้าเนี่ย เน่าแล้วก้า เจ้าพระอินทร์ มันเป๋นศัพท์บนสวรรค์นั่นเนาะ บนสวรรค์ว่าพระอินทร์เนี่ย ไม่ใช่ศัพท์บ้านบนวิมาน เจ้าพระอินทร์จุ หัวเดียวเท่านั้น อันก็ พระอินทร์อยู่ฟ้า พระอินทร์อยาก คุณพิสมัยว่าจะเกาะ อยู่ฟ้า อาจจะยืด อยู่ อาจจะครับ พระอินทร์อยากกินอะไรก็ได้กิน ตั๋วเดียวบ่ได้ ตั๋วเดียวบ่ได้นะ ก็ตั๋วเดียวบ่ได้เนี่ย ก็มันตั๋วเดียวของพระเจ้าหัวนี่ ก็จึงบอกเขาว่าโจยักษ์ โอ้ ยอยักษ์เนี่ยนะ ยานยนต์ ยอยักษ์สระอู อ๋อ ยอยักษ์สระอู ออ่าง ยอยักษ์สระอู อยู่ฟ้า อยู่บนฟ้า อยู่ฟ้า อยู่ฟ้า เออ สองกำ บ่เต้าพระอินทร์อยู่ฟ้า อยู่ฟ้า เจ้าพระอินทร์อยู่ฟ้า อ๋อ หมายตั๋วถูกเป๋นอยู่ฟ้า คุณพิสมัยเกือบถูกแล้ว เกือบถูก ถ้าเป๋นสระอูนี่ก็ถูกละ ครับ ไม่ใช่สระอูเนาะ เออ เจ้า อันนี้เป๋นอยู่ฟ้า เออ ก็นี่เหมือนกันนะหมอ อ่ะ ลวดอำลา นี่กันนะครับ อ่ะ ลวดอำลา อ้าย ตอนเที่ยงคืนแล้ว ครับ มันจะจบรายการแล้ว ขอให้ทุกท่านมีความสุข ความเจริญนะครับ อยู่ดีมีสุข อายุมั่นยืนยาวนะครับ โอ้ สาธุ เช่นเดียวกันเนาะ สวัสดีครับ เจ้า เจ้า เช่นเดียวกันเจ้า เจ้า แม่บุญเจ้า เออ แม่ เจ้า ไหว้สาพระอาจารย์เนาะ ไหว้สาท่านสมัคร เจ้าแม่ สวัสดีน้องไหม เจ้า สวัสดีแม่หนุ่ยนี่ก็อู้หลับไปละ แล้วทุกคนตี้ก็หลับก็นอนเนาะ กำเดียวเอาหอมตรงมา ไอ้หนุ่ยนะ แดงก็หลับละ อาทิตย์หน้า เออ เสาร์หน้าก็ปะกั๋นใหม่เนาะ เจ้า ลูกแม่ก็ลูกแม่ทุกคนอยู่ดีมีสุข อายุมั่นขวัญยืน 120 เนาะ เจ้า เจ้า สวัสดีเจ้า เจ้า ขอบคุณเจ้า แม่บุญเจ้า อ่ะ ไอ้หนุ่ยนี่ก็มา ครับผม โอ้ มาสารท่าน สารท่านสมัครครับ เจ้า สบายแล้วครับ เจ้า แม่ทุกท่านทุกคน ทั้งป้อทั้งแม่ อายุยืนยาว 120 120 วาเน่อครับ หมายความรักเลยครับ สวัสดีครับผม ถ้าอยากกิ๋นข้าวแม่นำเดี๋ยวนี้ จะได้ จะได้ผัดกะเพราก็จะได้นะ นี่ก็กิ๋นก็บ่ได้ละ เออ ครับผม สวัสดีครับ เจ้า ผู้ฟังท่านไหนยังบ่หลับบ่นอนเตื้อเนาะเจ้า มาลากั๋นก่อนเนาะ มาลากั๋นก่อนเนาะเจ้า มีแถมก่อ ถ้าบ่มีก็ท่านสมัครเนาะเจ้า จ้า ค่ำนี้ก็ผิดพลาดประการใดก็กราบขอสุมาอภัยเน่อ ค่ำคืนนี้ก็มีพุทธสาระสุภาษิตว่า สติมโต สทา ภัททัง คนมีสติเจริญทุกเมื่อ สังยุตตนิกาย สักขาทวรรค เจ้า ก็ขอหลับเป็นสุขทุกท่านด้วยเทอญ ขอเจริญพร เจ้า คืนนี้ก็ขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า ตี้เป๋นเปื้อนกั๋นจ๋นเถิงเวลาสุดท้ายของรายก๋าน เฮาจะมาพบปะกั๋นใหม่วันเสาร์อาทิตย์หน้านะเจ้า ขอขอบคุณท่านสมัคร แฟนรายก๋านทุกคน ขอบคุณพระอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ผู้ควบคุมเสียง เลือกเสียงคุณผู้ฟังได้ฟังโดย สำหรับข้าเจ้าพิสมัย สุริยดรเจ้า จากบ้านดอนตัน ตำบลหนองแก้ว อำเภอแม่ริม สำหรับวันนี้ขอลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่นะเจ้า พร้อมทั้งทีมงานธรรมะคลายเครียดทั้งทีม เสาร์อาทิตย์หน้า